โอ้ งามครับผม ได้เลยครับผม ครับผม ก็สวัสดีตอนเช้าๆ ครับผม มื้อนี้ก็มาหาหน่อไม้ครับผม หาหน่อไม้จักมื้อเนาะ รอเห็ดมันขึ้นพี่น้องครับ นี่หน่อไม้อยู่ตามนี่ครับผม หม่องฮกๆ แหน่จักหน่อยเด้อ หม่องเป็นแปลนเพิ่นก็หานะ เดี๋ยวมื้อนี้ลองหมุนป่า ก็มาลุ้นนำกันครับผม หมานบ่หมาน นี่แหละ ขึ้นไปนี่ครับ นี่ หน่อหนึ่งขาวๆ เลยครับ ได้แล้วครับผม นี่ครับ นอนในดิน อีกสองหน่อ หน่อไม้ก็เริ่มสูงนะครับ เริ่มแก่แล้ว ได้ส่ำนี้ นี่ครับผม อีกหน่อหนึ่ง หน่อใหญ่อยู่ครับ หน่อขาวๆ ครับผม หน่อนี่ เสียเวลาขุดแหน่จักหน่อยเด้อครับ หน่อผมพอแล้ว เอาส่ำนี้ครับ นี่ ขาวๆ เลยครับผม อีกหน่อหนึ่ง โอ้ แข็ง เอาส่ำนี้ครับผม นี่ อ่อนๆ เลยครับ หาเรื่อยๆ ครับ ชุบ สองหน่อ สองสามหน่อ เป็นหน่อแบบนี้ หน่อน้อยครับ เอาบ่ดอกหน่อนี่ อได้อยู่ อีกหน่อหนึ่ง นี่งามๆ เลยครับผม สองหน่อ นี่ ได้แล้วครับ หน่อขาวดี โอ้ หน่อเป็นไงครับ โอ้ คือแข็งแท้ เริ่มแก่แล้วครับ เป็นแมงสำเพราะมันแข็ง อ่ะ ได้อยู่ครับ หน่อนี่ หน่อน้อยอยู่ครับ หน่อนี่ นี่ งามดีครับ หน่ออวบๆ เลยครับ หน่อนี่ กำลังงาม อีกสองหน่อ ได้แล้ว หน่อหนึ่ง หน่อไม้กำลังเกิดดีครับ กอละหน่อ สองสามหน่อ นี่หน่อมันนี่ หน่อหนึ่ง หักโป๊ะเลยครับ งามๆ หน่อเป็นไงครับ โอ้ งามๆ ครับผม สองหน่อ นี่ครับ หน่อต้มครับ ส่ำนี่กำลังต้มแซ่บๆ เลยนี่ อยู่เลิกครับหน่อนี่ ได้ละ สองหน่อ นี่ อีกหน่อหนึ่ง งามครับผม นี่ นี่ โอ้ มาทางนี้หน่องามครับผม กำลังพอดีครับผม เพิ่นเอิ้นว่าหน่อกำลังแมนใหม่ๆ เนาะ สายสาน หน่อแมน นี่ครับผม กำลังโผล่ส่ำนี่ครับ เดี๋ยวผมขุดเบิ่งนะ หน่อใหญ่บ่ หน่อนางดิน โอ้ หน่อใหญ่พอได้ครับ พอละ นี่ครับผม งามเลย อีกหน่อหนึ่ง ขุดลงครับ เสียเวลาขุดแหน่จักหน่อยครับผม นี่ โอ้ ขาวๆ เลยครับ โอ้ งามครับผม เนี่ยครับ หน่อน้อยครับ สามหน่อ ต้ม นี่ครับ งามๆ ครับผม หน่อหนึ่ง ขุดจักหน่อย หน่องาม พอละ ได้เลยครับผม งามเลย งามๆ ครับ เอ้า พอได้อยู่ครับ อ่ะ หน่อต้ม ได้แล้วครับ ได้แล้ว สองหน่อ งามครับ ก้อนหิน ใกล้เต็มแล้วครับผม หน่อหนึ่งครับ นี่ งามครับผม สองหน่อ นี่ เลย นี่ครับผม นี่เป็นน้ำห้วยนั่น น้ำห้วยเทิงภู เดี๋ยวลงไปล้างหน้าจักหน่อยครับ ฮ้อนหลายพี่น้องในป่าหนอ อันนี้ก็ขึ้นมาใหม่ครับ ฮอยเพิ่นขุดนะ เลิกเติบครับ เดี๋ยวผมจะเอาส่ำนี้แหละ นี่ พอได้ครับ นี่ครับ แข็งแล้ว ตรงนี้ต้องปาดออก ได้ส่ำนี้ครับ นี่ เพิ่นขุดมันก็ขึ้นมาอีกนี่ แฮ่งตัดแฮ่งขึ้นครับ ถ้าบ่ตัดนี่ก็ยาวแล้วก็บ่ขึ้นนะครับ เลิกเลยนอนนี่ ผมตัดอ่อนอยู่นะ แต่ว่าส่ำนี้ก็พอครับผม นี่ พอดี กอนี้มีอยู่สี่หน่อขาวๆเลยครับ นี่ครับผม โอ้ เลิกเติบ ใช้เวลาขุดแหน่จักหน่อยครับ เอาได้หน่ออ่อน ผมว่าผมพอละ บ่ขาด ขาดแล้วครับผม โอ้ หน่อใหญ่ครับ เดี๋ยว งามเลยครับ นอนในดิน เต็มถุงเลยครับ กอนี้มีอยู่สี่หน่อ นี่ครับ งามๆเลย นี่หน่อหนึ่ง น่อใหญ่เลยครับ นี่ ขี้ดินเต็มขี้ตม โอ้ย เมื่อยแต่แบกหน่อไม้ขึ้นภูนี่แหละพี่น้อง ตอนหาม่วนอยู่นะ แต่ว่าแบกกลับนี่หนักขนาด ไปอีก หน่อหนึ่ง โอ้ ก้อนหิน ได้แล้วครับ เอางามอยู่ นี่ครับผม งามๆ ครับผม โอ้ เต็มแล้วครับ ก็สิฝากคลิปไว้เท่านี้นะครับ มื้อนี้ก็ได้เพียงเท่านี้ครับผม ประมาณสองถุง แล้วก็เหลืออีกถุงหนึ่งกำลังหานะ น้องแพงหาอยู่ครับผม อาจสิได้ประมาณสามถุง พี่น้องครับ 10 กว่าโลได้อยู่ครับผม มื้อนี้ก็มีแต่หน่องามอ่อนๆ หน่อสูงก็บ่ค่อยได้เอานะครับ มื้อนี้ เพราะว่าหน่อมันมีหลายอยู่ มื้อนี้ออกดีนะครับ อ่ะ จังใดก็ฝากติดตามครับผม สำหรับคลิปนี้ก็สิฝากคลิปไว้เท่านี้ครับผม อันนี้ก็สิหาส่งให้เอฟซีที่ยังค้างออเดอร์อยู่นะครับ ตอนนี้ก็ปิดรับแล้วพี่น้องครับ พี่น้องเอฟซีก็เพิ่นสั่งมาหลายเนาะ ผมก็หาให้บ่ทัน อาจสิบ่ได้ครบทุกคนครับผม ส่วนผู้ใดอยากสั่งเห็ดสั่งหน่อไม้ก็เพจบ่าวไทบ้านเด้อพี่น้องเด้อ ผมสิลงขายไว้ในนั้นนะครับ ส่งข้อความไปทางอินบ็อกซ์นะครับ ก็สิขายในนั้น ขายในยูทูบบ่ได้ครับผม เพราะว่าต้องส่งรูปภาพ ส่งหยังให้เบิ่งนะครับ ส่งของให้เบิ่ง อ่ะ เดี๋ยวสิย่างไปแล้วพี่น้องครับ อันนี้ก็อากาศร้อนเนาะ คลิปนี้บ๊ายบายครับ